여러분 안녕하십니까? 포항 MBC 뉴스데스크입니다. 경북 동해안 지역은 태풍의 영향권에서 가장 멀리 떨어져 있지만 육상의 강풍과 해상의 풍랑주의보는 여전히 발효 중입니다. 내일은 제주도 남쪽 해상에서 북상하는 저기압의 영향으로 오후부터 비가 시작돼 모레까지 20에서 60mm, 많은 곳은 80mm의 비가 내리겠습니다. 내일 낮 최고 기온은 28도에서 30도 분포를 보이겠습니다. 해상의 물결은 2에서 4m로 높게 일고 있습니다.